그리고 우리 웬디 씨는 네. 추석 특집에서 네. 10살 차이, 아니 11살 차이가 나는 정준희 씨랑 네. 듀엣을 했어요. 네. 어땠어요? 정말 너를 사랑하기에 네가 다치는 게 난 싫은 거야 야이야이야 네. 어땠어요? 정말 좋았습니다. 제가 평소에 진짜 존경하는 선배님이시고 아직도 진짜요? 그 선배님의 곡들을 항상 들어요. 자주. 오. 그래서 처음에 선배님이랑 같이 듀엣을 한다는 걸 괜찮으세요? 깜짝아. 조이 양이 목이 맥혔어요? 조이 양이 재채기를 재채기였어요? 했고 아. 예리 양이 책상을 탁 치면서 아이쿠야 빵 이랬어요. 지금. 야, 죄송합니다, 여러분. 네, 그래서. wendy 형 네. 똑같이 웬디가- 얘기해주세요, 웬디 네, 씨. 그 정준일 선배님과 함께 할 수 있다는 거 자체가 너무 영광이었고, 네. 너무 존경하기 때문에 너무 좋았습니다. 아, 그래요? 네.